키키키키키키 lowest You so cute, come in! Pudding? 안녕하세요, 오랜만에 인사드리네요 영상이 늦어진 변명을 좀 하자면 연유라 집에 손님이 많이 와 바쁘기도 했고 또 푹 쉬고 싶었어요 무언보다 이번 영상에 제 목소리가 많이 나와 듣기 힘들어서 편집에 속도가 안나더라고요 그래서 꾸물거리다가 더 이상 미룰 수 없어 쿡 참고 편집을 끝냈습니다 썰룸공사가 한참이던 여름에 보리의 사회화를 위해 보리를 개공원에 데리고 왔어요 우리 우리 산책 갈까? 우리 놀러 나갈까? 더 빨리 데려갔어야 했는데 썰룸공사를 할 때라 계속 미루다가 드디어 데려갔네요 그지? 그지? 보리 괜찮아 괜찮아 보리야 괜찮아요 우리 보리 괜찮아 아이고 뭐가 이렇게 신났어 우리 우리 오늘 마루 말고 다른 강아지랑 놀고 오자 맨날 마루랑 노니까 강아지들은 다 그러는 줄 알 것 같아 오랜만에 외출이라 보리가 많이 신났네요 드디어 도착 안에서 뭘 한 건지 줄을 엄청 꼬아놨어요 마루는 고모부가 개공원을 데리고 다녀서 고모랑 저 둘 다 개공원은 처음이었어요 들어가자마자 목줄을 풀어줬어야 했는데 개공원이 처음이라 조금 꾸물거렸어요 놀고 싶다 한 마리만 만날 때는 괜찮았는데 여러 마리가 인사하러 오자 바짝 긴장하더라고요 다섯 마리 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 여전히 무서워했지만 목줄을 풀어주니 조금씩 긴장이 풀려왔어요 그리고 다른 강아지들이 물러나주니 긴장을 풀고 탐색을 시작하더라고요 덩달아 긴장한 우리한테 자기 귀찮다고 살짝 확인시켜 주고 바로 다른 곳을 탐색하러 갔어요 진짜 큰일 날 뻔했어요 한 살 된 다음에 데려오면 더 힘들어지는 것 같아요 멀리서 다른 친구들을 지켜보다가 놀자고 신호를 보내는 고리 긴장이 많이 풀렸는지 뛰어다니기도 했어요 이제 뛰어다닌다 이제 뛰어다닌다 특히 이 친구가 마음에 들었는지 계속 놀자고 신호를 보내더라고요 자기가 놀자고 신호를 보내놓고 막상 다가오면 뒷걸음질을 쳐요 친구들이랑 놀고는 싶은데 너무 가까이 오는 것은 부담스럽고 어렸을 때 내성적이던 제 모습을 보는 것 같더라고요 어렸을 때 마루랑 놀던 것처럼 옆공간 피프로 오빠랑도 열심히 뛰어다녔어요 좀 더 빨리 데려왔어야 했네 그러면서도 다른 소 중형형들과 섞여서 놀지 못하는 모습이 안타까웠어요 더 빨리 더 많은 강아지들 만나게 해줘야 했다며 후회했죠 맘에 뛰어다니니까 좋다 그래도 넓은 공간에서 마음껏 뛰어다니니 그걸로 만족했습니다 미니푸들 친구가 마음에 들었는지 계속 따라다녔어요 놀고 싶은데 보리는 한참 지나니 엉덩이 냄새를 맡으며 인사도 했고요 나중에 집에 갈 때 콜링이 편하도록 간식이 있다는 것을 인식시키려고 했어요 하지만 간식에 관심이 없는 보리 다른 강아지가 근처에 있어도 긴장하지 않고 다른 사람한테도 관심을 보였어요 처음 보는 견종이라 그런지 다른 사람들이 보리에 대해 관심이 많더라고요 봐라! 그만 봐! 볼이 특유의 통통띠 먹었는 모습이 귀여워 보였나봐요 너무 귀여워! 몇 년? 5 년 가야 될까? about double this size you're so cute! put it! so cute is that white dog yours? what is this? it's a korean jindo korean jindo yeah it's a national breed like breed of korean thank you it's like a white shark yeah we call her it's a fox yeah boy 조금씩 비가 내리기 시작하고 한 마리씩 집에 돌아가는데 보리는 여기가 너무 좋은지 떠날 마음이 없더라고요 보리야 드디어 우리한테 올 마음이 안생겼니? 보리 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 옷들은 쟤 못들은 쟤 진짜 너무한다 이곳에 남은 마지막 세 마리 와 우리 피먹고 이렇게 인쇄내나 아이고 아이고 우리 보리가 오질 않으니 아이고 30분 만에 저한테 잡혀서 친구들과 인사를 한 후 이곳을 떠났어요 가자 바이 바이 보리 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 가자 보리 가자 고마구 나가 고마구 !! 감사합니다.